วบคือคนเก็บแฮง อวบคือคนเก็บแฮง ต้นเดียวกันหาคนละง่าจ้ะ อู้ย ยอดนี้ครับ งามแท้งามว่าจ้ะ เอ้ย เสียงหัก เสียงหักดังเปาะ งามบ่แพ้กันจ้ะ เอ้า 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 เออ ดีดี พ่อแม่ อ้าว อ้าว สวัสดีค่ะ สวัสดีครับ พ้อกับอีสานบ้านฉันจ้ะ พ้อกันในวันที่ 2 กุมภา 2567 จ้ะ มื้อนี้พาพี่น้องลงห้วยลงฮ่องคือเก่าจ้ะ แต่เปลี่ยนลำห้วยเนาะพ่อปามีเนาะ แม่นครับผม มื้อนี้มาทางน้ำขอดจ้ะพี่น้อง มื้อนี้เฮาเอาตุ่มมา 10 หลังเนาะพ่อปามีเนาะ ครับผม พ้อกันช่วงบ่ายครับพี่น้อง แม่นจ้ะ กว่าสิใส่แล้วก็บ่ายโมงกว่าๆ แล้วครับ ว่าสิเลาะเบิ่งผักนำแล้วเนาะแม่ปามีเนาะ แม่นจ้ะ สิมาเลาะเบิ่งผักคอนแคนนำเนาะพ่อปามีเนาะ บัดถ้าเพิ่นเกิดแถวนี้เนาะ ครับผม เอาไปลุ้นไปชมนำกันจ้ะพี่น้อง มื้อนี้สิโชคสิหมานส่ำใดจ้า ไปกันเลยจ้า ไปครับ ก็เตรียมของจ้ะพี่น้อง ก็ใส่อาหารเรียบร้อยแล้วจ้ะ ก็ใส่พ่อปามีเป็นผู้ใส่คือเก่าจ้า แม่ปามีก็เป็นผู้ยามจ้ะ ปู๊นพ่อปามีลงฮอดฮ่องแล้วจ้ะ พ่อปามีเป็นผู้ใส่จ้า แม่ปามีก็แนมหาผักไปนำจ้ะ สภาพลำห้วยที่ใส่จ้ะพี่น้อง เป็นฮ่องจ้ะ น้ำก็สิบ่ใสคือไปทางลำโดมเด้อจ้ะ มื้อนี้ตุ่ม 10 หลัง เลือกหม่องดีๆ เด้อพ่อปามีเด้อ สิมีหม่องใส่หลายปานใดล่ะครับ อย่าน้ำบกก่อนเนาะ แม่น เลิกบ่ เลิกก็บ่เป็นหยัง เฮามาทำไว้อยู่ ท่าสั้นแฮงจ้ะ พ่อปามี แหงนขึ้นเบิ่งนั่น แหงนขึ้นเบิ่ง พอแล้ว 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 นี่เนาะ แม่นจ้ะ โอ้ ออกอยู่ครับ ออกอยู่จ้า ใส่ตุ่มก่อนเนาะ จะมาเก็บเนาะ แม่นครับ ใส่ตุ่มให้แล้วก่อนจ้า อ้าว ใส่หลังสุดท้ายจ้า ตอนนี้ก็เป็นเวลาบ่ายโมง 22 นาทีจ้ะ หลังจากนี้ก็สิรอหาผักเนาะพ่อปามีเนาะ แม่นครับ รอลุ้นกันตอนยามเด้อจ้ะ ว่ามื้อนี้พ่อปามีกับแม่ปามีสิหมานบ่จ้า เร่งพร้อม เก็บผักคอนแคนครับพี่น้อง งามๆ เด้อจ้ะ หน่วยพอดีเนาะพ่อปามีเนาะ แม่นครับ พูนทั้งพูนอีก สอง พูน อุ้ย สาม ครับพี่น้อง สูงแฮงครับ ท่วมหัว เงาเดียวเลยเนาะจ้ะเนาะ พูนครับ เอาเดี๋ยวกองลงมาเนาะ จ้า งามแฮงจ้ะ อีกตัวกันนี่ นี่มึงเนี้ยจ้ะ บัดหม่องสิเกิด แตกๆ ก็เกิด ของเพิ่นสิออกจ้ะ พูนอีก ตุ่มนี้จ้ะ นี่จ้า อยู่สั้นๆ เลยจ้ะ ถึงบ่ ถึงอยู่พ่อปามี อู้ อวบแฮงครับ อู้ อวบคือคนเก็บแฮง อวบคือคนเก็บแฮง หักแปะๆ เลยครับ กองลงมาเนาะ จ้ะ อู้ ยอดอวบแฮงครับ อีกยอดหนึ่ง โอ้ย เสียงหักดังเปาะๆ จ้า คุณพ่อปามี เดี๋ยวละ พี่เด้ อ่ะ กองลงมา อีกตุ่มเนาะ แม่นครับ ตัวไหนเห็นไหมตัวนี้ จ้า เห็นอยู่ ว่ามาจะไปบ่เห็นบ่ เอา คุณได้อ้าย เห็น ใส่อีก พูน อยู่เทิง กองลงนะ นี่บ่ จ้า มีอีกบ่ นี่เด้ นี่เด้ โอ้ นี่ มัน นี่ โอ้ นี่ เพิ่นไปนำใบครับ แม่นจ้ะ แนมบ่เห็น แนมคักๆ เด้อ กองลงมา นี่ นี่ ครับ เพิ่นหลบไปนำใบครับ เพิ่นสิบ่สีขึ้นเนาะ จ้ะ ออกทุกงาเลยจ้ะ โอ้ย ใบกุดุดเนาะ มีแนวแทะใบเพิ่นครับ แม่นจ้ะ ต้นคู่กันบ่เป็นบ่ เป็นอยู่ค่ะ บ่ยาก เป็นงาลุ่ม ดอกนี้ไปนำใบเลยจ้ะ โอ้ แม่นบ่คักบ่เห็นเลย ดอกใหญ่นึงครับ ไปนำใบเลย อวบๆ เนาะ จ้ะ สองดอกจ้ะ โอ้ย ยอดน้อยก็น้อยเนาะ พ่อปามีเนาะ ครับ อันนี้พอดีจ้ะ เต็มที่นะพ่อปามีเนาะ แม่นครับ ยาวกว่านี้ก็ได้หลาย แต่ว่า ออกกลางก็กินได้คือเก่าครับ แม่นจ้ะ ถ้าออกกลางมาจังซี่นี่ก็ได้หลายเนาะพ่อปามีเนาะ แม่นครับ ตัวนี้เป็นสองเอาเลย สูงแฮงครับ งามๆ จ้ะ อีกแล้วนะ ต้นเดียวกันหาคนละงาจ้ะ ต้นน้อยกับดอกน้อยจ้ะ โอ้ อยู่สูงจ้ะพี่น้อง กองลงมาจ้ะ บ่ได้โกงจ้ะ หวานบ่ หมดตอมเนาะ แม่นครับ ของแซ่บหมดกระตอม แนวนี้อวบครับ แถวเฮาหานี่บ่แม่นเป็นดงเนาะพ่อปามีเนาะ แม่นครับ เลาะฮ่องครับ เลาะฮ่อง พี่น้อง จ้ะพี่น้อง ก็มีปลาปลายจ้ะ ต้นเดียวสองงาจ้ะ สองงากับสองดอกจ้ะ ดอกนึง ดีจ้ะ คันแม่นปลาก็ใส่เดียวกันได้นี่ แม่นครับ งามๆ ครับ แนมบ่ดีบ่เห็นเลยครับพี่น้อง แม่นจ้ะ ต้นนี้สองงากับสองดอกเด้อจ้า นี่ดอกนึง เอามาเลย อย่าโค้งแฮงเด้อ เพิ่นสิหัก งาน้อยกับดอกน้อยจ้ะ ทุนอีกอย่างหนึ่ง ข้างหน้า อย่างนี้ครับ สวยจ้ะ ไก่กันจองมาใส่กันเนาะพ่อปามีเนาะ ครับ งามๆ ด้วยจ้า สวยๆ จ้ะ โอ้ย เสียงหักว่ามันหักกับใหม่เนาะพ่อปามีเนาะ แม่นครับ เอาไปเบิ่งนำแม่ปามีครับ สภาพทำเลที่หาครับพี่น้อง เห็นหลายอยู่เนาะ แม่นครับ แล้วล่ะดอก ข้างหน้าหุ่นแม่นเบิดเด้ แม่นบ่แม่ต้น ต้นบ่ ต้นได้ละ ว่าแต่ดอกนี้ อ้าว ก็หาไปสละ ต้นต้องเห็นดอกเนาะจ้ะเนาะ แม่นครับ อ่อนๆ เลยครับ กินได้เบิดมีเนาะแนวนี้เนาะ แม่นจ้า อู้ย ยอดนี้ครับ งามแท้งามว่าจ้า เอ้ย เสียงหัก เสียงหักดังเปาะ งามบ่แพ้กันจ้ะ เอ้ย เอ้า ขวมมาฝั่งนี้กำลังซ้ำนี่เนาะ แม่นครับ แต่ละฝั่งก็บ่คือกันเด้อจ้ะ กำลังกุจุก็มีเด้อครับ แม่นจ้ะ เนาะ แม่นจ้ะ กำลังซ้ำนี่ก็เห็นหลายเติบเนาะพ่อปามีเนาะ ครับ บ่เก็บดอกครับ ปล่อยไปก่อนเนาะ จ้า ริมฮ่องเลยจ้ะ ต้นเดียวกันจ้ะ หาคนละงา วยแฮงเนาะ ครับ ต้นนี้สองง่าสองดอกจ้า อีกดอกหนึ่งจ้า ดอกนี้บ่ใหญ่คือดอกลุ่มเนาะ ง่านี่ ต้นนี้สามง่าสามดอกจ้ะ อ่ะ แฮงเลาะแฮงพ้อเนาะ พ่อปามีเนาะ แม่นครับ สวยๆ เลยจ้า อู้ คือคนเก็บแฮง ยอดตุลุ อยู่ อีกยอดหนึ่งปล่อยไว้เนาะ แม่นจ้ะ ยังสั้นอยู่ครับ ครับผม ก็หลังจากที่เก็บผักขอนแคนแล้วเนาะ จ้ะ ได้เวลายามปลาเฮาแล้วครับ มื้อนี้ก็เอาไว้เฮิงเติบเนี่ยเนาะ พ่อปามีเนาะ เพราะว่าหาผักเนาะ แม่นจ้ะ ตอนนี้ก็เวลาบ่าย 2 ครึ่งครับพี่น้อง ไปจ้า ไปลุ้นนำกันจ้า ซ้ำสิแล้วฮอดบ้านก็ค่ำพุ้นละเนาะ จ้า ไปครับ ลุ้นเบิ่งครับ ตุ่มเฮาครับบัดนี้ มื้อนี้ 10 หลังจ้ะพี่น้อง แค่ 10 หลังเนาะ แม่นจ้า เอา ลุ้นเบิ่งครับพี่น้อง 10 หลัง ประมาณบ่ อ้าว หลังแรกครับพี่น้อง หลังแรกจ้า หลังแรกของเฮาครับ ลุ้นนำกันไปเรื่อยๆ เด้อจ้ะ จ้า หลังแรกแหกหมานจ้า มื้อนี้ 10 หลังสิทำงานทั้ง 10 บ่ ลุ้นนำสาวยุ้ยจ้า อ้าว ปลาซิวขาวเนาะ ปลาซิวขาว ปลาขาวจ้ะ สมกันเนาะมื้อนี้เนาะ แม่นครับ หลังที่สองเฮาครับ หลังที่สองนี่น้ำสิเลิกเนาะ แม่นครับ ใส่ใหม่บ่ ใส่ใหม่จ้า เป็นจังได๋น้ำเลิกๆ อยู่ จามตุ่มเลยเนาะ พ่อปามีเนาะ แม่นครับ โอ้ย ปลากระตายเบิดเลย ตายเบิดเลยครับ เอางัดเลย งัดเลย กินไปเฮิงบ่จัก คือ มัวแต่ไปเก็บผักเนาะ แม่น หายใจบ่ได้ โอเค ถึงๆ ครับ ตายเลย ขาดอากาศ น้ำกะขุ่นนำแน่เนาะ แม่น น้ำบ่ใสจ้ะ เอา ลุ้นกันต่อหลังหน้าครับพี่น้อง เอา ลุ้นกันเบิ่งอีกหลังหนึ่งครับพี่น้อง หลังนี้บ่เลิกปานใด เอ้า อ้าว สวดอยู่ครับ สวดอยู่จ้า เอ้า หลังใส่เลิกนี่ตายเนาะ แม่นครับ อ้าว ได้เทอยู่ครับพี่น้อง หลังที่สามเฮาเนาะ แม่นครับ ทำงานทุกหลังอยู่จ้ะ หลังหนึ่งครับ ใส่เครื่องทุนแรงนะครับพี่น้อง ใส่เครื่องทุนแรงจ้ะ เอา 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 อ้าว โอ้ย สวยอยู่ครับ ปลาฮ่องนี่ใส่บ่ใหญ่คือปลาโดมเนาะ พ่อปามีเนาะ แม่นครับ ใส่กันนี่ก็คือประมาณนี้ดอกจ้ะ อุ้ย อุ้ย เกือบหายหลัง สั้นแฮงเนาะ เป็นนาทีครึ่งครับ หมกหนึ่งอยู่ได้นี่ นั่น ใส่หมกจ้ะ ปลาจ่อมพอดีจ้ะ กินกับบักม่วงป่า อุ้ย หลังหนึ่งครับ ใส่ค้อนจ้า เออ ตีอยู่ พ่อปามี อ้าว ถืออยู่ครับ เอา งับลงเลยก็ได้ไหมป้ามี เอาขึ้นมาเทเทิงครับพี่น้อง ขาสั้นจ้ะ สภาพลำห้วยก็บ่คือกันครับ บางฮ่องเป็นหกเนาะ จ้า อ้าว แล้วนี่ก็น้ำเลิกเขาก็ไม่ เอา ลุ้นเบิ่งหลังนี้ครับ น้ำเลิกๆ นี่ เลิกแฮงเนาะ สุดใหม่เลย มันสิตายเบิดบ่ อ้าว บ่มี บ่มีหยังครับหลังนี้ มีอยู่ตัวน้อย ๆ ตายเนาะ จ้ะ เอา หลังนี้บ่เลิก ลุ้นกันจ้ะ สิเป็นจั่งใด เอ้ย ไอ้กังโตหนึ่ง บ่มี เอาเทเลยเด้อแม่ปามี่ จ้า หลังนี้ก็เลิกอีกแล้วครับพี่น้อง เป็นจั่งใดเนาะ อู้ เป็นจั่งใดเลิกๆ ตาย เห็นเลย เอ้ย บ่ผ่านเนาะ บ่ผ่านครับ เลิกอีกเนาะ หลังนี้เนาะ แม่นครับ ก็คิดว่าน้ำสิน้อยครับพี่น้อง มื้อนี้เลยเอาตุ่มมา 10 หลังเนาะ จ้ะ ถึงบ่ อ้าว บ่มีครับ หลังสุดท้ายจ้า หลังสุดท้ายจ้า อึ๊บ อ้าว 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 เป็นใส่มุกเนาะ แม่นครับ แต่ละห้วยก็บ่คือกันครับพี่น้อง นี่จ้า เอ้า บ่ผิดหวังดอกพ่อปามี่ แต่ไงถือมองเบิดบ่ ได้มุกได้อยู่ เป็นใส่มุกจ้ะ 10 หลังเนาะ แม่นครับ ใส่ปุกหน่อยนึงครับพี่น้อง แม่นจ้ะ สิ้นสุดการเดินทางของการหาอยู่หากินมื้อนี้เนาะแม่ปามี่เนาะ จ้ะ มื้อนี้ก็มาพิกัดบ้านหนองเม็ก ตำบลห้วยข่า อำเภอปุณฑริก จังหวัดอุบลราชธานีจ้ะ มื้อนี้เอาตุ่มมา 10 หลังเนาะพ่อปามี่เนาะ แม่นครับ เพราะว่าเห็นว่าน้ำเพิ่นน้อยแต่รอบก่อนเนาะ แม่นจ้ะ ก็ครับ ใส่ตุ่มแล้วเฮาก็ไปเลาะหาผักจ้ะพี่น้อง ผักคอนแคนเฮาจ้ะ ได้บ่หลายแต่ผักงามเนาะพ่อปามี่เนาะ แม่นครับ เป็นผลงานผักคอนแคนเฮาครับ แม่นจ้ะ ตุ่มบักใหญ่เลยเนาะพ่อปามี่เนาะ ครับผม แซ่บเด้อจ้ะพี่น้อง ผักชนิดนี้ก็ขึ้นอยู่กับผู้มักคือเก่าล่ะจ้ะ เบิ่งผลงานปลาเฮาจ้ะบัดนี้ ปลาเฮาก็ได้เป็นปลาซิวเขาเนาะพ่อปามี่เนาะ ครับ ถืกบ่กี่หลังเนาะ แม่นจ้ะ ถืกอยู่ประมาณสี่ห้าหลัง จ้ะ หลังใส่เลิกบ่ถืกเลยจ้ะ ถืกกับตายเนาะพ่อปามี่เนาะ แม่นครับ น้ำก็ขุ่นจ้ะพี่น้อง น้ำดำ ขาดอากาศเนาะ จ้า ผลงานมื้อนี้จ้ะ ครับผม ผลงานมื้อนี้ก็สิเป็นผักคอนแคนเนาะ จ้ะ กับปลาครับ แม่น ก็ได้กระปุกน้อยหนึ่งครับ คันเฮ็ดปลาแดกปลาหลาเนาะ เข้าป่าก็ เข้าป่าลงห้วยลงฮ่องกะหมาน พอได้อยู่ได้กินอยู่จ้ะพี่น้องจ้า ผักคอนแคนนี่ก็ออกบ่เบิดซุต้นครับพี่น้อง แม่นจ้ะ ออกเป็นบางต้น ดอก สันก็มีจ้ะพี่น้อง ส่ำนี้แม่ปามี่ก็บ่เก็บจ้ะ เห็นหลายอยู่จ้า ฝากกดไลค์กดแชร์กดติดตามในช่องอีสานบ้านฉันแหน่เด้อจ้า แม่ปามี่ก็ขอบบุญขอบคุณผู้ที่เข้ามารับชม ขอบคุณทุกกำลังแรงใจที่ส่งให้พ่อปามี่กับแม่ปามี่ สำหรับคลิปมื้อนี้สวัสดีค่ะ สวัสดีครับ พบกันใหม่คลิปหน้าจ้า ครับผม